नमस्कार, मैं विनोद कलिता। सद्यते बृहत् पद्मथान देवल उपस्थित आसो। आम आम शूटिंग गोटेखी ग्रुपर लोरा छोवाली और इतना धुनिया लाभ स्टोरी शूट हम मोर ते गान मोर सद्यते लाभ स्टोरी तो इमान धुनिया के शूट करिम। आमी सद्यते राहुल आसे, राहुल डायरेक्शन करिबो आमार स्टोरी तो 5 मिनिटर स्टोरी हबो। तार पिसत फायलिना आसे, फायलिना मेन केरेक्टर आज ए करिबो, कारण ए मोक कय एटा केरेक्टर दिले ভাল ভাল मेन केरेक्टर कय थाके। सद्यते ताइक माति किने एटा मेन केरेक्टर दिलु मय। तार पिसत आरो एजन भाइटी आसे दरंगरे हय, तेउ ट्रेजेडी करे अभिनय आरो ভাল अभिनय करिसे, रिलेसमत एक्टिंग करिसे आरो बहुत चेनेलत एक्टिंग करिसे। भाइटी आसे आमार, ভাইটির নামটো কি আছিল তোমার? মনে দে, মনে রাহুল নাথ। আর রাহুল নাথ আর আমার মনে রে রাহুল নাথ আছে, রাহুল নাথ আছে। রাহুল নাথ কেন লাগিব অ্যাক্টিং করি? ভালো লাগিব। আজি মোর লগত ফাস্ট ন? ঠিক আছে বাৰু। এই আমার গুটেই বৰ আছে, কেইজনমান আর্টিস্ট আহা নাই বাৰু। সোয়ালি এজনী আহা নাই, তাইক ক্যানসেল করাই দিছো, আজি আহিব নালাগে বুলি। আৰু যিজন সোয়ালি আহি আছে, লড়া এজন আহি আছে, আৰু সকলোৱে হেৰি কৰিব, ভিডিঅটো আৰু লৈ ল'ব। আমাৰ ৰাহুল আছে, গমে পাইছে সকলোৱে। ৰাহুলে ধুনীয়া এক্টিং কৰে, ডাইৰেকশ্যন কৰিব। ৰাহুল থাকে মানে মোৰ ভিডিঅ' ভালেই হয় সব ভিডিঅ'বিলাক, আৰু ইমান ধুনীয়াকৈ ডাইৰেকশ্যন কৰে। সকলোৱে ভিডিঅ'টো হেৰি কৰিব, আৰু লৈ ল'ব, আৰু মোৰ ইউটিউব চেনেলত দি দিম ভিডিঅ'টো। ড্ৰাবিং হ'ব দেই, ভিডিঅ'টোত ড্ৰাবিং হ'ব। ড্ৰাবিং তোমাৰ ষ্টুডিঅ'ত হ'ব, আমাৰ ষ্টুডিঅ'ত ভূপেন কলিতা ছাৰৰ ষ্টুডিঅ'ত ভইচ ড্ৰাবিং হ'ব। তোমাৰ বেকগ্ৰাউণ্ড মিউজিকো কৰিম চাগে। আমার ফিজাও আছে, ফিজা নক একো ন, ফিজা একো নক, লাজ করেছে ফিজাই। ধন্যবাদ, সকলে ভিডিওটা আদরি লব আর অহামত রিলিজ করিম আমি ভিডিওটা। কালি শুটিং স্ট্যাটাস ধন্যবাদ।